자기가 사랑하는 자기의 딸링 나야 우리 자기 새해 복 많이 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 받고 그리고 약속! 올해는 꼭 배낭여행 가는거다 응? 약속 유후 유후 내 사랑 자기야 뭐해? 아디오 2006 아자 2007 새해에는 우리 사랑만 하자 응? I love you 자기야 자기가 너무너무너무너무너무 사랑하는 나야 안보고 싶었어? 자기야 새해부터 담배 끊으면 내가 맨날 맨날 뽀뽀해줄게 2007년엔 사랑도 건강도 아자아자 담배 끊어 2007년 선금대주의회를 위하여! 위하여! 처음으로 나는 맨날 수행이 다닐 нам 처음으로 나는 맨날 수행이 남아 이번에는 airport 등장! 오늘의 맨날 수행이 남아 associ kepada 강남 댄스선이 감사합니다.